빠맘 도토리입니다. 오늘은 강아지가 의정부에 많다. 있는 애견 카페 동행에 놀러 왔어요. 우와, 강아지들 봐. 우와, 우와, 귀여워. 우와, 나 이 강아지 너무 귀여워. 누가 소리치나 했더니 똥고리 시아였어요. 와, 너무 이쁘다. 강아지 너무 이쁘다. 애들이 소리 지르거나 네. 뛰어다니면 입장이 안 돼요. 아, 네네. 저희는 애들이 뛰어다니면 네. 그러면 걔한테도 피해를 주고 사람한테도 소리를 주기 때문에 네네. 애들이 다칠 수 있으니까 네. 이용해 주셔야죠. 여기 높은 데 앉아있으면 되겠다. 그치? 그냥 한 그릇에 괜찮대. 만져도 돼. 만져도 된대. 만져도 된대. 이 강아지가 자꾸 너한테 붙는데? 먹는 거? 얘 엄청 크지? 아, 예쁘다. 너 되게 예쁘다. 얘 나 한번 안아보고 싶다. 묻었다. 안녕. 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 어이. 안녕. 너 귀엽게 생겼다. 어머. 아빠야, 제가 너 쫓아다녀. 똥거리는 그래? 왜 이렇게 얌전해 이거 봐. 얌전해, 얘 제일 이거 봐, 얌전해. 이거 제일 얌전해. 이쁘다. 이쁘다. 안녕. 안녕. 아이들 때문에 왔는데 제가 더 좋아하는 거 너무 티나죠? 너무 이쁘다. 너. 우와, 벌써 친해졌어. 침 묻었어. 원래 침 묻는 거야. 쟤도 귀엽다. 여기 우리 엄마 옛날에 키웠던 개. 동그랑. 아직 내려올 마음의 준비가 안 됐어? 너 약간 그럴 것 같았는데. 이봐, 이렇게 얌전해. 오, 얌전해. 이뻐. 이뻐라. 아, 이뻐라. 아빠도 크게 키워봤었잖아. 그치? 아빠도 이만한 개 키워봤어. 우리 집에 개못 키우겠어. 치아가 무서워. 그리고 내가 어떻게 또 키워? 난 못 키워. 진짜 좋아요. 엄마 나 아까 쟤통 만져봤어. 턱 만져봤어? 야! 얘는 여기서 보는 게 좋게 만들고 있어. 아, 만지는 건 싫어요? 시아 만져볼래? 시아는 안 내려가고 싶어해. 아니야, 안 내려가고 싶어해. 왜 저기 안에 들어가면 돼, 애기들은. 이거 오면. 동그라, 별아. 안 내려갈래? 네 만졌어요. 안 내려갈래? 어떻게 쫄쫄이 친해졌어 벌써? 강아지 간식이래. 우리 먹는 거 아니고 강아지 간식. 빵이다. 아이고. 나올 거야? 오, 용기 냈어? 왜 엄마랑 손잡고 다니자. 엄마랑 손잡고 다니자. 똥구리 나왔어. 아니야, 괜찮아. 물지 않아. 괜찮아. 한 번 만져봐. 엄마가 옆에 있을게. 얘 너무 이쁘지? 우와. 아니야. 안 물어. 자, 들어오세요. 자, 들어가세요. 자, 됐지? 됐어?
여기 손 조심해야 돼. 알았지? 자네 자네. 혓바닥 내밀고 자니까 귀엽다. 어디 갔나 했대. 어머. 너 어디 갔나 했어. 나는 이거 봐요. 아, 이 강아지가 제일 이뻐? 우와. 우와. 귀여워? 엄마 여기 발바닥 되게 예쁘지? 발바닥? 원래 강아지들 발바닥 푹신푹신해. 너무 귀엽다. 귀여워. 네, 야외스키를 좋아하는 것 같아요. 너무 좋아하는데. 오, 안 무서워? 강아지는 안 무서워? 엄마 여기 강아지 목욕 시킨다. 그러네. 여기 목욕 하는 데가. 예. 어이? 내손 핫했어. 핥았어? 귀여워. 쪼쪼라, 이 친구 이름이 뭐래? 뺑글뺑글 돌아. 이 친구 이름이 뭐래? 이름 물어봐, 이름. 몰라? 안녕. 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 너 이름이 뭐니? 강아지 간식 때문에 개들이 여기를 안 왔어요. 안 나갈래? 동그라 안 나올래? 여기 강아지들 많은데? 엄마 팔 떨어지겠어. 와, 쫄쫄아, 얘가 안겼어? 오, 너무 좋겠다. 꼬리에 맞았어. 꼬리에 맞았어. 시영아, 걔를 옮기는 거야, 아닌 거야? 근데 그렇게 안 하면 좀 불편해. 근데 얘는 좀 안겨있는다. 우와, 안겨있네? 얘 안겨있네, 가만히. 예뻐. 지금 시영이는 처음으로 강아지를 오랫동안 안아서 너무 뿌듯한가 봐요. 너무 얌전히 가만히 있는데? 맞다. 쪼쪼라, 너 딸기 라떼 나왔는데. 딸기 스무디. 스무디 나왔어. 딸기 스무디 먹고 싶다 해서 시켰는데 지금 전혀 관심이 없네요.
근데 걔들은 항문 냄새 맡는 거야. 쪼쪼리는 작은 개가 좋은가 봐. 큰 개보다. 그지?